이 집은 세탁기랑 건조기가 위아래로 설치되어 있어요. 요즘은 이런 구조 많죠? 처음 보면 겉은 깔끔해 보여요. 그런데 저희는 늘 속을 먼저 봅니다. 안쪽을 열어보면 세제 찌꺼기, 섬유먼지, 곰팡이까지 이렇게 쌓일 줄은 몰랐다고 하세요. 요즘 분해 청소는 많이들 하시죠. 하지만 누가 하느냐에 따라 결과가 정말 달라져요. 저희는 자격증 있는 기사들이 하나하나 직접 분해해서 상태를 점검하고 왜 이렇게 오염됐는지도 설명해 드립니다. 일반 청소업체들이 하는 그냥 청소랑은 다르죠? 저희는 가전을 케어해 드리는 일을 합니다. 여러분의 가전은 청소만 필요하신가요? 아니면 청소를 넘어 케어가 필요하신가요? 여러분의 선택 댓글에 남겨주세요.